ออกจากซอยบ้านท่าโสมก็มุ่งหน้าตรงมาถนนใหญ่พี่น้อง เลี้ยวซ้ายเข้าตัวอำเภอน้ำโสมคือเก่า ถ้าเลี้ยวขวาก็ไปทางอำเภอปากชมจังหวัดเลยได้คือกันเด้อพี่น้อง พอมาฮอดถนนใหญ่แล้วเราก็ขับริมทางมาเรื่อยๆ เพื่อทำคลิปถ่ายวิวในตลาดให้พี่น้องเบิ่งคือเก่าล่ะครับ รู้สึกว่าช่วงนี้ก็รถก็สัญจรไปมา ผู้คน คนก็เข้ามาตลาดคือเก่าล่ะ เพราะว่าฝนตก ส่วนมากแถวบริเวณนี้จะเป็นร้านค้าขายในด้านการเกษตร ขายปุ๋ยเนาะพี่น้อง พวกปุ๋ย พวกยาบำรุงพืช ไปใส่ไร่ใส่นา ใส่ข้าวเนาะพี่น้อง ใส่ข้าว ใส่อ้อย เป็นพวกปุ๋ย ไปใส่มันสำปะหลัง ใส่ยางพาราแหน่ เพิ่นพากันมาซื้อปุ๋ยไปบำรุงเกษตรเนาะพี่น้องเนาะ เฮ็ดเรื่องการเกษตรเพิ่นก็มาซื้อไป คนก็สัญจรไปมา รถก็มีทุกรุ่นเนาะพี่น้อง รถน้อยรถใหญ่มีนะครับ แล่นมาเรื่อยๆ ก็มาฮอดวงเวียนทหารกล้าคือเก่าล่ะครับ พี่น้องเอ้ย ก็ตรงไปแล้วสิเลี้ยวขวาเข้าถนนกลางตลาด เข้าถนนกลางตลาด อันนี้ก็เป็นหอประชุมอำเภอที่มองเห็นเมื่อกี้พี่น้อง ถนนเส้นกลางตลาดผ่านตลาดสดเทศบาลคือเก่าล่ะครับ โอ้ พ่อค้าขายลอตเตอรี่โบกมือไวๆ เพิ่นแนมเห็นได้ฮู้จักกัน คนนำทาง พาแล่นผ่านถนนเส้นหน้าตลาดคือเก่าล่ะครับ ในหน้าตลาดก็มีร้านค้าร้านขายมากมาย ร้านสะดวกซื้อก็มีพี่น้องเอ้ย ในอำเภอน้ำโสมมีสามหม่องสี่หม่องพู้นเด้ สำหรับร้านสะดวกซื้อเนาะ แต่ละร้านก็มีรถจอดเต็ม ค้าขายเนาะพี่น้อง วิวตลาดก็ประมาณนี้ คนคับคั่งในการสัญจรไปมา เพราะว่าก็เป็นมื้อวันข้าราชการ วันทำการ เพราะวันจันทร์พร้อม ผู้คนก็เข้ามาตัวอำเภอจับจ่ายซื้อของเพื่อไปใช้สอยในครอบครัวตามไร่ตามนาแหน่นะครับ แล่นมาเรื่อยๆ แล้วพี่น้อง ใกล้ฮอดหน้าสระน้ำใหญ่คือเก่าล่ะครับ ฝั่งทางหน้าพี้ ฝั่งซ้ายมือก็ฮอดก็ถึงแล้วพี่น้อง ก็ถือว่าความเจริญก็ดีขึ้นมาเรื่อยๆ ครับ ครับ แล่นมาเรื่อยๆ แล้วพี่น้องเอ้ย พาพี่น้องเบิ่งวิวในตลาดคือเก่าล่ะครับ แต่ว่าสิเลี้ยวซ้ายออกไปทางข้างสระน้ำ ฝั่งทางขวามือพี่น้อง มันสิมีสองฝั่งเนาะ ฝั่งซ้ายก็ทางหนึ่ง อันนี้ออกมาทางฝั่งนี้พี่น้อง รถมอไซค์ รถพ่วงข้างซาเล้งก็จอดเต็ม เพราะว่าถืกช่วงที่เพิ่นกำลังพักพอดี นี่แหละต้นคูน